우리 장어는 자연산인데 3마리 10,000원이고요. 그 대신 바다장어예요. 장어 같은 경우는 보양식으로도 많이 드시는 거고 스테미나 음식이고 여자들 피부에 좋고 남자들한테는 아시는 거잖아요. 다 어디 좋은지. 남녀노소가 다 좋아하긴 해요. 애기들도 좋아하는 애들은 엄마 졸라서 장어 사달라고 하고 저녁 때 퇴근 시간에는 또 뭐 술안주로 드시는 젊은 남녀들도 많고. 찍어서 비린내 안 나고 전자레인지에 또 돌려 드시면 더 맛있게 드실 수 있고 또 매일매일 제가 신선한 생선 직접 손질하고 연장해서 오븐에 구워서 판매하니까 손님들이 많이 찾아주세요. 간도 많이 하시고 이 양념게장 같은 경우도 직접 만드니까 드신 분들이 많이 찾아와 주세요. 노력하고 있으니까 솔직하게 드셔보시고 짜면 짜다, 싱거우면 싱겁다 얘기해 주시면 제가 거기 보완해서 열심히 노력하시니까 많이 들어오세요.